อาตมาคิดพ้อไปซื้อของอยู่ร้านค้าเฮือนหลังหนึ่ง สิมีเจ้าของร้านค้ากับแม่ออกสี่ห้าคน พากันนั่งจุ่มเว้าพื้นพระ อาตมาก็เป็นหนึ่งในหั้น เอิ้นบักพุ้นเด้ บ่ธรรมดาเด้ พอแต่เขาเจ้าเห็นหน้าอาตมา เขาเจ้าพากันหยุด หันหน้าหนีไผหันหน้าหนีมัน แม่ออกร้านค้าก็ถามอาตมาว่า เอาหยัง อาตมาก็เลยตอบว่า เอานั่นเอานี่ มาซื้อของ บ่คันโดนก็มีพ่อใหญ่อันหนึ่งมานำเอาเมียอยู่ร้านค้า มึงสิฟ้าวเมือบ้านบ่ก่อ กูบอกให้มึงไปเกียหมู มึงคือบ่ไปเกีย มึงมาหาเว้าพื้นไทบ้านอยู่นี่ติ พะนาว่า แม่ออกผู้นั้นเพิ่นก็เลยว่า เอื้อย เดี๋ยวข่อยเมือบ้านก่อนเด้อ เออ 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 พะนา หลังจากที่ได้ของแล้ว อาตมาก็ค่อยเมือวัด อาตมาก็ออกจากร้านค้า บิดไปหน่อยเดียว ได้ยินเสียงแม่ใหญ่ร้านค้านี่ เว้าพื้นแม่ออกที่ไปเกียหมู มันก็เป็นจั่งซั้นล่ะ อีนั่น อีนี่ อีห่านั่น พะนาว่า เว้าในทางเสียๆ หายๆ เรื่องนี้สอนให้เฮาฮู้จักว่า คันเฮาคบหากับคนขี้เว้าพื้นคือกัน เฮาวิดหลังเขาไป เขาก็สิเว้าพื้นเฮาคือกัน